아이고 더워. 아우 시원해라. 아이고 이장님 오늘은 또 뭐래요? 이게 왜 이렇게 어리지러워요 여기가? 아 봄을 하라요. 어디 잡아 농어 오늘 훈제할 거 아니요? 잘 해놨는데 냉장고에 넣어놔서 아주 그냥 아주 신선해요. 근데 뭐 하려고 그러는 거예요? 이게 도대체 뭐 하시는 거예요? 아유 지켜만 봐요 그냥. 오늘은 또 뭐 만드는지 참 궁금해 죽겠네. 아, 됐고. 궁금해요. 좀 얘기 좀 해가면 해요. 그래서 이거요. 저녁에 저기 농어 먹기로 했잖아요. 오늘 장작구이요. 장작구이 먹을래 뭐 만들어 놔야지 뭐 먹지요. 방건조 시키려고 그래요. 그냥 여기다가 한 대다 말리면 파리 꼬이잖아요. 그럼 더러워서 먹것이요. 파리 꼬이면 파리에 이를 갈자니요. 아휴, 맞아. 파리 진짜 싫어. 모기도 싫지만 파리 싫다고 그러는데 왜 무릎하게 앉기만 해봐 그냥. 아유 이장님 참 머리도 좋으세요. 이런 걸 어떻게 고안했대요? 다 삶의 지혜예요. 아우 이거 차가운 거 봐. 꼬리부터 말려야 되겠지? 됐어. 한꺼번에 그래야 돼. 그래도 어저께 이거 이장님 안 드셨네요. 술안주 하느라고. 어제 알잖요. 농어 2마리 더 잡았잖요. 한 마리는 얘들 뱉어주고 하나는 그걸로 술수했잖요. 영상에는 안 담았지만. 어제 그럼 몇 마리 잡은겨? 5마리 잡았잖요. 어제 3마리 잡은 게 아니라. 아이고 달래야 피곤해? 황무가 코고라서 피곤해? 아우 이 차갑다. 엄청 차갑네. 이거 마이크 이렇게 차니까 안 좋아. 이 목에 차는 거 있을 텐데 우리 그녀가 하나 저기 목에 차는 거 좀 하나 좀 해주지. 안경에 차는 게 보통 불편한 게 아니야. 불편하면 어때요? 우리 저기 저 주민들이 안 들린대잖아요. 이장님 목소리 개미 소리만 하다 그러잖아요. 요거는 저기 소금 안 쳤어요? 바닷물에도 안 씻었어. 바닷물에도 안 씻은 거예요, 이건. 아, 바닷물에 참 헹구기만 했잖아요. 자, 안 떨어질게요. 그 다음에 여기다 이렇게 끼워요, 이렇게. 십상이죠, 아주. 나머지도 다 끼워봐요. 이렇게 끼우면 되는 게 이렇게. 아유, 이장님 그럼 진작 이렇게 하시지요. 저기 풋 떠서.
이게 얼마나 일인 줄 알아요. 이게 포 뜨는 게. 아유, 됐어요 이제. 그지요? 이렇게 늦게요. 이렇게. 좋다. 으쌰 좋다. 이렇게 넣고 저녁에 먹으면 되겠다. 됐어. 저녁에 하면 꼬들꼬들해지겠지. 너무 밭에 붙어 있잖아. 니들은 지금 떨어져. 이렇게. 야, 덥지도 않아? 바로 밭에 붙어 있으면. 숯불구이 하려고 장작 채러 왔습니다. 장작이 많이 필요해. 좀 굵은 거 위주로 가져가야 되는데 많이 가져가면 또 힘든데. 이건 되게 무겁다. 이건 여기다 넣어야 돼. 이거 무거워. 말렸다가 저래. 이것도 무거운데? 아이씨, 큰 줄 알았다. 얘는.
아유, 그만해요. 많어. 그것도 못 가져가. 아유. 그만. 그만이야, 그만. 무거운데? 아우, 이것도 무거워. 이건 그만해요. 지금 무거운 거예요, 이거. 그만해요. 그만했는데 눈은 자꾸 여기 가요. 그만하네요. 그만하니까. 이거만 하고 그만. 아, 그만요. 아, 그만요. 아, 그만하라니까.
말 되게도 안 들어. 어디 가는 거야 또. 아예 여긴 지나가다가 자빠지니까 걸리니까. 지나가다 자빠지자니. 겁나 무거울 텐데, 또. 가보자. 가다가 또 걸리는데, 바위에. 제대로 안 내려왔지. 더운데 뭘.
아유, 그냥 인덕션으로 하지. 아유, 씨. 아유, 지친다. 알았어. 이거 선풍기 좀 쐬고. 화덕 복원했습니다. 화덕 예전. 야, 이거 불 피는 거 진짜 1년 만에 했네. 아유, 여기 있지 왜 가? 되겠나? 기계톱 필요하죠. 근데 뭐 기계통은 운동이 안 되더니 뱃살 빼려면 이런 거 좀 필요해. 이거. 쓰러시오. 이거 찾자. 그냥. 이거 제일 되게 없지. 도로는 다 보여. 이런 거.
이장님 불러 주세요. 야, 그래. 너무 멋있다. 충분히 나쁘다. 아, 그만 먹어야 돼. 이거 더 먹는 거야. 그만 먹자면 불고 이거 먹네. 아, 그렇다. 좀 다시 가시오. 이거 좀 줘야 돼. 지금 좀 그래. 아이고, 가져올 때 씨. 아, 지금 뭐 터지니까. 나도 지금 해줘. 그래, 너무 자, 그럼 이거 큰 거 넣으시오. 아, 좀 터지가 이거. 이거, 야, 또 가야 된다고. 아이고, 아이씨, 하나 그냥 끼고 있잖아, 아이씨. 됐죠? 아이고, 떨어네. 이거 진짜 많이 들어가. 지금 나온 거 같은데. 이거 진짜. 자, 우리 쉽게 가시죠. 계속 하나. 아, 여기 저기 갖고 또 하나씩 가위바위보 갖고 이거는. 아이고, 근데 또 그냥 들어와. 아이고, 뭐야, 이거 놓고. 자, 이거 지금 저기 가시죠. 너무 좋다. 이거 되고 계속 가야 돼요. 가자. 하나. 아이고, 그래. 이게 되지. 괜찮다, 이거. 아, 잠깐만. 이거 되게, 이거, 그냥, 너무 좋아, 보시오, 뭐가, 뭐가. 아, 뭐가, 아. 아, 이거 시끄러워, 시끄러워. 아이고. 안 되죠. 안 되면 이거 먹지. 아, 떨려. 걸려. 아, 몰라. 아이고, 맞다. 아, 이거 타고 있네요. 아, 떨어졌어. 아, 이거 떨어졌네. 아, 너무 무거워, 그냥. 아, 떨어져. 아, 이거 좀. 아이고. 아이고. 이거 그래. 이거 있다. 다음. 나머지 장어는 냉장고에 넣지요. 그래요. 이거는 저기 매운탕 한번 넣었으니까 매운탕.
아이고 매워. 해 뜨거워라. 하나 더 넣어야 되는데. 어우. 둘러붙겠는데? 자, 다 됐습니다. 이제 좀 먹을게요. 아, 이 밑에 저기를 놨더니 불편스럽네. 가시를 밑에다 놨더니. 맛있게 먹을게요. 이것도 갖다 주는데 냉장고에 넣었더니 아주 좋네. 야, 어디 한번 먹어볼까? 아, 이거는 뭘로 따? 이렇게 해야 되는 건가? 아이, 애들 또 하나 줘야지. 싫나? 확 넣고. 달랬고. 식었다. 안 돼, 이거 먹어. 달래야? 이거 먹어. 이거 먹어. 먹어. 먹으면 또 죽대. 먹어. 자,
아유, 좀 여러분 오늘 고생했는데, 아유, 달래 맛있게 먹네. 먹어, 항도. 맛있게 먹겠습니다. 기가 막히게 시원하네. 이 저기 맥주하고 저기는 아까 어부가 줬어요. 친구 어부가. 기가 막히게 맛있구만. 안 먹어? 너 이거 달라는 거 아니냐 혹시? 저 입맛이 같아갖고 저거. 아유, 농어 먹어 너는. 농어 어떤가 한번 볼까요? 농어요? 진짜 생선가스를 해줄게. 맛은 이거 황도가 안 먹는 거 보면 맛이 없는 게요. 달래줘야지. 너 먹었잖아. 안 먹어? 안 줘. 이짝서 이거 맛있는 건데. 아이씨, 어떻게 취향이 나랑 똑같냐? 응? 달래는 또 이거 안 먹어. 그럼 이거 줄게. 왜 그래? 달래. 찡그리지 마. 먹어, 달래. 먹어. 안 먹고 싶어? 참나, 고급스러워졌어. 아, 진짜 맛있네, 이거. 어휴, 가져갔어. 근데 이거 먹어. 먹네. 용어. 잘 먹으면서 그래. 왜 저걸 안 먹지? 아이, 맛있는데요? 아우, 시원해서 좋다. 아, 역시 분장어가 맛있어. 이거 됐네. 조금 더. 아유, 이게. 좋다. 이제 편하네. 아유, 이렇게 먹으니까 맛있네. 굉장히 시원하네. 어? 냉장고가 있으니까 이거 조금 더 있었으면 살얼어 모르겠는데.
아까 지게 지고 오는데 정말 힘들었습니다. 황도 이거 하나 더 먹어. 응. 달리는 이제 안 먹고 싶은가 봐. 응, 여기다 먹게. 아이, 뒤늦게 먹어, 이놈의 새끼는. 달래? 아, 이거 먹어. 달래? 먹어. 아니, 그릇에 넣은 것보다 이렇게 먹는 게 더 잘 먹네, 애들은. 이렇게 먹어. 저 그릇에 넣은 건 안 먹으려고 그래. 먹어. 달래. 일로 와. 이거 먹어. 달래는 이제 물렸어, 이제. 여기 먹어. 먹는 게 틀려. 다 흘리고. 먹지 마. 달래 먹지 마. 에이씨, 농어 길러. 우리 황도 다 먹어. 아유, 묻어, 코로. 달래는. 싫은 게요, 먹기. 저것도 먹어. 그릇에 있는 거. 잘도 먹는다. 달래는 코로 묻어놨어요, 거기 있는 거. 아유, 먹지도 않아. 근데 다 먹어. 그러니 황도가 살찔 수밖에 없지. 진짜 무지하게 먹어. 달래 2배는 더 먹는 것 같아. 이장님, 낫으로 배서 그냥 풀이나 확 집어넣어요. 예? 아유, 지금 안 하려. 너무 힘들었어요, 오늘. 안전하세요. 아이, 좋아라. 오늘 점심에 저도 남쪽으로 가서 밥 해놔갖고 아까 저 회덮밥 먹으려고 했더니 나무 한 번 해갖고 지쳐갖고 못 갔지. 내일 하지 뭐. 또 밥도 또 해야 되는데. 달래가 오히려 회를 잘 먹더라고요, 농어회를. 어저께 한번 쓸어줬는데. 회 한 마리씩 떠주고, 나는 회덮밥 그냥 먹고. 회덮밥은 여기 청양고추에 조그만 거 있잖아요, 야들야들한 거. 그거 좀 따가고, 오이는 아직 없어. 큰 게 없어. 저 깻잎 해갖고 그 2가지만 해서 가면 되겠지 뭐. 밥하고 초장 가져가서 참기름하고. 내일은 농어 그 덮밥 현장에서 한번 먹을게요. 현장에서 바로 떠갖고. 아침에 그럼 밥을 일찍 해야 되는데. 맛있다. 시원해서 더 맛있나? 이제는 왜 이렇게 안 드셔, 이거를? 안 먹는 게 아니라 애껴 먹는 거요, 맛있어서. 맛있는데. 대방도 찾아오는 거다.
앉아. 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 이짝. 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 아우, 목이 덤비지? 하나 더 줘야 되겠다. 이짝. 이짝. 좀 강하게 터치해봐. 이짝. 이짝. 아우씨. 너 장어를 그렇게 좋아하냐? 붕장어 먹을만 하냐? 이 하기가 기름기 있으니까. 달래는 안 먹어. 달래 한번 줘볼까요? 아따가따가따. 달래? 진달래? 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 달래야! 달래야! 아유, 쳐다도 안 봤지. 이상하게 얘는 기름기 있는 걸 좋아하네. 아, 이거 황도 회장이 왜 불편했는지 좀 설명해 드릴까요? 이장님 일 저질르지 마요. 그냥 두면 됐지. 봐요. 뭔지 알요? 야생같이. 또 있슈. 덮어놔요, 얼른. 이게 가을에 뿌려야 되니까. 여기 또 있슈. 봐요. 야생같이. 보자. 이거 황도 이거 안 먹어? 이거. 안 먹어? 달래야? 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 그러면 뭐 저 작전 아니야. 달래야? 이거 먹어. 아유 씨 으르렁거리지 말. 이거 먹어. 이거 먹어. 왜 안 먹은 마 그렇게 잘 먹더니. 이건 좀 틀려? 먹어. 먹어. 맛이 틀려? 먹어. 달래야. 우리 함께 놀아볼까? 춤을 추며. 왜 으르렁거려. 아이, 그러는 거 아니라니까. 아니 왜 달래 걸 왜 주워 먹어? 이 냄새가 나? 있어봐. 아닌데? 아, 덜 익어서 그런가? 여기다 남겨놓을게요. 예? 남겨놓으면 내일 뭐 까마귀가 먹겠지 뭐. 몸을 갖고 들어가고. 황도 회장도 이제 좀 들어가겠습니다. 은근히 오르네. 아우, 오늘 진짜 맛있는 바베큐 파티 했습니다. 장작구이. 엄청 힘들었지만 편안한 저녁들 되세요.